1. 시를 즐겨요 아래 팔찌에서 코올코올 아래 뒤고 팔찌에서 뒤고 코올코올 아래 팔찌에서 코올코올 아래 팔찌에서 코올코올 부뚜막에서 가릉가릉 부뚜막에서 뒤고 가릉가릉 부뚜막에서 가릉가릉 부뚜막에서 가릉가릉 다시 노나 봐라 다시 뒤고 노나 뒤고 봐라 마침격 다시 노나 봐라 다시 노나 봐라 한 발짝 두 발짝 가다가 한 끼고 팔짝 끼고 두 끼고 팔짝 끼고 가다가 한 발짝 두 발짝 가다가 한 팔짝 두 팔짝 하다가 풀밭을 걸을 땐 풀밭을 띄고 걸을 띄고 뗀 풀밭을 걸을 땐 풀밭을 걸을 땐 뒤꿈치로 걸어도 뒤꿈치로 띄고 걸어도 풀꽃에게 미안해 풀꽃에게 띄고 미안해 풀꽃에게 미안해 풀꽃에게 미안해 풀꽃에게 미안해 아버지 코 속에서 올부짖고 아버지 띄고 코 속에서 띄고 울부짖고 아버지 코 속에서 울부짖고 아버지 코 속에서 울부짖고 양말을 벗겨드렸다 양말을 띄고 벗겨뛰고 드렸다 마침표 양말을 벗겨드렸다 양말을 벗겨드렸다 입을 더 크게 벌려야 입을 띄고 더 띄고 크게 띄고 벌려야 입을 더 크게 벌려야 입을 더 크게 벌려야 2. 자신 있게 말해요 발표할 차례예요 발표할 띄고 차례예요 마침표 발표할 차례예요 발표할 차례예요 숨이 컷컷 막히고 숨이 뛰고 컷컷 뛰고 막히고 숨이 컷컷 막히고 숨이 컷컷 막히고 머릿속은 눈사람처럼 새하에 머릿속은 띄고 눈사람처럼 띄고 새하에 머릿속은 눈사람처럼 새하에 머릿속은 눈사람처럼 새하에 눈앞이 캄캄했어요 눈앞이 뛰고 캄캄했어요 마침표 눈앞이 캄캄했어요 눈앞이 캄캄했어요 큰 소동이 벌어졌어요 큰 띄고 소동이 띄고 벌어졌어요 마침표 큰 소동이 벌어졌어요 큰 소동이 벌어졌어요 넓은 찻길이 넓은 찻길이 넓은 찻길이 넓은 찻길이 길이 끊겨 버렸어요 길이 끊겨 버렸어요 길이 뛰고 끊겨 뛰고 버렸어요 마침표 길이 끊겨 버렸어요 길이 끊겨 버렸어요 헤어진 가족을 만나고 싶어 헤어진 뛰고 가족을 뛰고 만나고 뛰고 싶어 헤어진 가족을 만나고 싶어 헤어진 가족을 만나고 싶어 바람에 휘말리기 쉽거든 바람에 뛰고 휘말리기 뛰고 쉽거든 마침표 바람에 휘말리기 쉽거든 바람에 휘말리기 쉽거든 바람에 휘말리기 쉽거든 고민에 빠졌어요 고민에 빠졌어요 고민에 빠졌어요 고민에 빠졌어요 3. 마음을 나누어요 간지럼을 태우면 간지럼을 뛰고 태우면 간지럼을 태우면 간지럼을 태우면 땅에 떨어뜨렸을 때 땅에 뛰고 떨어뜨렸을 때 땅에 떨어뜨렸을 때 땅에 떨어뜨렸을 때 껄껄껄 웃으며 맞장구를 껄껄껄 뛰고 웃으며 뛰고 맞장구를 껄껄껄 웃으며 맞장구를 껄껄껄 웃으며 맞장구를 단추를 혼자 채워서 뿌듯해 단추를 뛰고 혼자 뛰고 채워서 뛰고 뿌듯해 단추를 혼자 채워서 뿌듯해 단추를 혼자 채워서 뿌듯해 비밀을 털어놓을 수 있는 비밀을 띄고 털어놓을 띄고 수 띄고 있는 비밀을 털어놓을 수 있는 비밀을 털어놓을 수 있는 아마 행복할 거야 아마 뛰고 행복할 뛰고 거야 마침표 아마 행복할 거야 아마 행복할 거야 다들 난리가 났었지 다들 뛰고 난리가 뛰고 났었지 마침표 다들 난리가 났었지 다들 난리가 났었지 칭찬받았을 때처럼 말이야 칭찬받았을 띄고 때처럼 띄고 말이야 마침표 칭찬받았을 때처럼 말이야 칭찬받았을 때처럼 말이야 길을 잃어버렸을 때처럼 길을 띄고 잃어버렸을 띄고 때처럼 길을 잃어버렸을 때처럼 길을 잃어버렸을 때처럼 제법 기발한데 안 쉼표 뛰고 제법 뛰고 기발한데 제법 기발한데 제법 기발한데 4. 말놀이를 해요 쑥쑥 뽑아 쑥나물 쑥쑥 띄고 꼬바띄고 숙띄고 나물 쑥쑥 뽑아 쑥나물 쑥쑥 뽑아 쑥나물 꼬불꼬불 고사리 꼬불꼬불 뛰고 고사리 꼬불꼬불 고사리 꼬불꼬불 고사리 말랑말랑 말랭이 말랑말랑 띄고 말랭이 질겅질겅 질감이 질겅질겅 뛰고 질경이 질겅질겅 질경이 질겅 질겅 질경이 빨가면 딸기 빨가면 뛰고 딸기 빨가면 딸기 빨가면 딸기 작은 것은 아기 작은 뛰고 것은 뛰고 아기 작은 것은 아기 곰 인형은 포근해 곰 뛰고 인형은 뛰고 포근해 곰 인형은 포근해 곰 인형은 포근해 높다 높다 미끄럼틀이 높다 높다 뛰고 높다 뛰고 미끄럼틀이 뛰고 높다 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 미끄럼틀이 높다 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 미끄럼틀이 높다 빗자루 하나 빗자루 뛰고 하나 빗자루 하나 빗자루 하나 빗자루 하나 토끼풀잎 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 띄고 셋 토끼풀잎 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 뜨거운 띄고 국은 띄고 시켜서 띄고 먹어야 누나가 시켜서 내 방을 누나가 띄고 시켜서 띄고 내 띄고 방을 누나가 시켜서 내 방을 누나가 시켜서 내 방을 책 읽기를 다 마칠 때까지 책 띄고, 읽기를 띄고, 다 띄고, 마칠 띄고, 때까지 책 읽기를 다 마칠 때까지 책 읽기를 다 마칠 때까지 의자에 반드시 앉아 의자에 띄고, 반드시 띄고, 앉아 의자에 반드시 앉아 의자에 반드시 앉아 온우이는 다치지 않고 온우이는 띄고, 다치지, 띄고, 않고 온우이는 다치지 않고 온우이는 다치지 않고 실감나게 글을 읽었다 실감뛰고, 낙에 띄고, 글을 띄고, 읽었다 마침표 실감나게 글을 읽었다 실감나게 글을 읽었다 빙글에 웃으시더니 빙글에 띄고 웃으시더니 빙글에 웃으시더니 빙글에 웃으시더니 칭찬 딱지를 붙여주셨다 칭찬 딱지를 띄고, 붙여 띄고, 주셨다 칭찬 딱지를 붙여주셨다 칭찬 딱지를 붙여주셨다 정말 호랑이 같다 정말 띄고, 호랑이 띄고, 갔다 정말 호랑이 같다 이야기 나라에 갔다 온 건 이야기 띄고, 나라에 띄고, 갔다 띄고, 온 띄고, 꺽 이야기 나라에 갔다 온 건 6. 차례대로 말해요 하루 동안 있었던 일 하루 띄고, 동안 띄고, 있었던 띄고, 일 하루 동안 있었던 일 하루 동안 있었던 일 할머니 댁에 놀러 가서 할머니 뛰고, 댁에 뛰고, 놀러 뛰고, 가서 할머니 댁에 놀러 가서 할머니 댁에 놀러 가서 궁전 밖으로 급하게 뛰기 궁전 뛰고, 밖으로 뛰고, 급하게 뛰고, 뛰기 궁전 밖으로 급하게 뛰기 궁전 밖으로 급하게 뛰기 펄쩍펄쩍 뛴 까닭은 펄쩍펄쩍 뛰고, 빈 뛰고, 까닭은 펄쩍펄쩍 뛴 까닭은 펄쩍펄 뛴 까닭은 펄쩍펄쩍 뛴 까닭은 기름 장수도 삼켰습니다 기름 띄고, 장수도 띄고, 삼켰습니다 마침표 기름 장수도 삼켰습니다 기름 장수도 삼켰습니다 이튿날 아침 이튿날 뛰고, 아침 이튿날 아침 이튿날 아침 어스름한 저녁 어스름한 뛰고, 저녁 어스름한 저 어스름한 저녁 깜깜한 밤에 호랑이 배 속 깜깜한 뛰고, 밤에 뛰고, 호랑이 뛰고, 배 뛰고, 속 깜깜한 밤에 호랑이 배 속 깜깜한 밤에 호랑이 배 속 양치기 할아버지를 찾아가서 양치기 뛰고, 할아버지를 뛰고, 찾아가서 양치기 할아버지를 찾아가서 양치기 할아버지를 찾아가서 겪은 일을 차례대로 겪은 띄고 일을 띄고 차례대로 겪은 일을 차례대로 겪은 일을 차례대로 7. 친구들에게 알려요 옛날 집 안에 있는 물건을 옛날 띄고, 집 띄고, 안에 띄고, 있는 띄고, 물건을 옛날 집 안에 있는 물건을 옛날 집 안에 있는 물건을 볼록하게 튀어나와 있습니다. 볼록하게 띄고, 튀어나와 띄고 있습니다. 볼록하게 튀어나와 있습니다. 볼록하게 튀어나와 있습니다. 동그란 장치가 있는 고역 동그란 띄고, 장치가 띄고, 있는 띄고, 고 띄고, 역 동그란 장치가 있는 고역 동그란 장치가 있는 고역 듣고 싶은 방송을 듣고, 띄고, 싶은 띄고, 방송을 듣고 싶은 방송을 듣고 싶은 방송을 구름이 없는 하창한 날 구름이 뛰고, 없는 띄고, 하창한 띄고, 날 구름이 없는 하창한 날 구름이 없는 하창한 날 집으로 가는 길에 집으로 뛰고, 가는 띄고, 길에 집으로 가는 길에 집으로 가는 길에 떨어진 고기덩이를 보았어요 따라진 띄고, 고기덩이를 띄고, 보았어요 떨어진 고기덩이를 보았어요 떨어진 고기덩이를 보았어요 고기를 입에 물고 있는 고기를 띄고, 입에 띄고, 물고, 띄고, 있는 고기를 입에 물고 있는 고기를 입에 물고 있는 개가 짚기 시작하자 개가 띄고, 짚기 띄고, 시작하자 개가 짚기 시작하자 개가 짚기 시작하자 풍덩 빠지고 말았어요 풍덩 띄고, 빠지고, 띄고, 말았어요 풍덩 빠지고 말았어요 풍덩 빠지고 말았어요 할 마음을 짐작해요 뒤뜰에 있는 텃밭에 갔다 뒤뜰에 띄고, 있는 띄고, 텃밭에 띄고, 갔다 뒤뜰에 있는 텃밭에 갔다 뒤뜰에 있는 텃밭에 갔다 발에 밟히는 걸 보니 발에 띄고, 밟히는 띄고, 걸 띄고, 보니 발에 밟히는 걸 보니 발에 밟히는 걸 보니 나를 빠니 보며 되물었다 나를 띄고, 빠니 띄고, 보며 띄고, 되물었다 마침표 나를 빠니 보며 되물었다 나를 빠니 보며 되물었다 멋쩍게 웃었다 멋쩍게 띄고, 웃었다 마침표 멋쩍게 웃었다 멋쩍게 웃었다 옆에서 조금씩 거들었다 옆에서 띄고, 조금씩 띄고, 거들었다 마침표 옆에서 조금씩 거들었다 웃으며 고개를 끄덕이셨다 웃으며 띄고, 고개를 띄고, 끄덕이셨다 마침표 웃으며 고개를 끄덕이셨다 웃으며 고개를 끄덕이셨다 균형을 잡으려고 애썼지만 균형을 띄고, 잡으려고 뛰고 애썼지만 균형을 잡으려고 애썼지만 균형을 잡으려고 애썼지만 멀리 떨어져서 달려오고 멀리 뛰고, 떨어져서 뛰고, 달려오고 멀리 떨어져서 달려오고 멀리 떨어져서 달려오고 싱긋 미소를 지으셨다 싱긋 띄고, 미소를 띄고, 지으셨다 마침표 싱긋 미소를 지으셨다 싱긋 미소를 지으셨다 싱긋 미소를 지으셨다 손이 아플 정도로 손뼉을 손이 뛰고, 앞을 뛰고, 정도로 뛰고, 손뼉을 손이 아플 정도로 손뼉을 손이 아플 정도로 손뼉을 9. 생각을 생생하게 나타내어 곤충 한 마리가 붙어 곤충 뛰고, 한 뛰고, 마리가 뛰고, 붙어 곤충 한 마리가 붙어 곤충 한 마리가 붙어 가장 먼저 눈에 띄는 것은 가장 띄고, 먼저 띄고, 눈에 띄고, 띄는 띄고, 것은 가장 먼저 눈에 띄는 것은 가장 먼저 눈에 띄는 것은 껍데기로 덮여 있어요 껍데기로 띄고, 덮여 띄고, 있어요 마침표 껍데기로 덮여 있어요 얇은 속 날개가 있지요 얇은 띄고, 속 띄고, 날개가 띄고, 있지요 마침표 얇은 속 날개가 있지요 얇은 속 날개가 있지요 나무찐의 냄새를 맡아요 나무찐에 띄고, 냄새를 띄고, 맡아요 마침표 나무찐의 냄새를 맡아요 나무찐의 냄새를 맡아요 나무찐을 핥아 먹어요 나무찐을 띄고, 핥아 띄고, 먹어요 마침표 나무찐을 핥아 먹어요 나무찐을 핥아 먹어요 통제로 준 거였대요 통제로 띄고, 준 띄고, 거였대요 마침표 통제로 준 거였대요 통제로 준 거였대요 큰 턱을 맞대고 큰 턱을 띄고, 맞대고 큰 턱을 맞대고 큰 턱을 맞대고 큰 턱을 맞대고 상대를 밀어붙여요 상대를 띄고, 밀어붙여요 마침표 상대를 밀어붙여요 갑자기 커다랗고 따뜻한 손 갑자기 뛰고, 커다랗고 뛰고, 따뜻한 뛰고, 손 갑자기 커다랗고 따뜻한 손 갑자기 커다랗고 따뜻한 손 10. 다른 사람을 생각해요 정말 게으르구나 정말 뛰고, 게으르구나 정말 게으르구나 정말 게으르구나 눈살을 지푸리자니? 눈살을 띄고, 지푸리자니? 눈살을 지푸리자니? 눈살을 지푸리자니? 눈살을 지푸리자니? 온 세상을 비추느라 온 띄고, 세상을 띄고, 비추느라 온 세상을 비추느라 밤길을 잘 다닐 수 있어 밤길을 뛰고, 잘 뛰고, 다닐 뛰고, 수 뛰고 있어 마침표 밤길을 잘 다닐 수 있어 밤길을 잘 다닐 수 있어 민지가 찬 공과 부딪혔다 민지가 뛰고, 찬 뛰고, 공과 뛰고, 부딪혔다 마침표 민지가 찬 공과 부딪혔다 민지가 찬 공과 부딪혔다 공에 걸려 넘어지고 말았다 공에 뛰고, 걸려 뛰고, 넘어지고, 뛰고, 말았다 마침표 공에 걸려 넘어지고 말았다 공에 걸려 넘어지고 말았다 울음을 터뜨릴 것 같았던 울음을 뛰고, 터뜨릴 뛰고, 꺾뛰고, 같았던 울음을 터뜨릴 것 같았던 무릎이 너무 아팠고 무릎이 뛰고, 너무 뛰고, 아팠고 무릎이 너무 아팠고 무릎이 너무 아팠고 잠깐 말을 멈추었다 잠깐 뛰고, 말을 뛰고, 멈추었다 마침표 잠깐 말을 멈추었다 잠깐 말을 멈추었다 흙을 털고, 일어나 흙을 뛰고, 털고, 뛰고, 일어나 흙을 털고, 일어나 흙을 털고, 일어나 워낙 뛰고 좋아하면 딸기를 워낙 좋아하면 딸기를 워낙 좋아하면 높이 높이 쌓아야 할 정도 높이 높이 뛰고, 쌓아야 뛰고, 할 뛰고, 정도 높이 높이 쌓아야 할 정도 높이 높이 쌓아야 할 정도 어쩌면 저렇게 자기 생각만 어쩌면 뛰고 저렇게 뛰고 자기 뛰고 생각만 어쩌면 저렇게 자기 생각만 어쩌면 저렇게 자기 생각만 바닥에 앉혔어요. 바닥에 뛰고 앉혔어요. 마침펙 바닥에 앉혔어요. 바닥에 앉혔어요. 왔자 지껄한 웃음소리가 왔자 지껄한 웃음소리가 왔자 지껄한 웃음소리가 왔자 지껄한 웃음소리가 궁금해서 창밖을 내다보니 궁금해서 뛰고 창밖을 뛰고 내다보니 쉼표 궁금해서 창밖을 내다보니 궁금해서 창밖을 내다보니 컹컹 울부짖었어요 컹컹 뛰고 울부짖었어요 마침펙 컹컹 울부짖었어요 컹컹 울부짖었어요 컹컹 울부짖었어요 머뭇거리는 아저씨를 보고 머뭇거리는 뛰고 아저씨를 뛰고 보고 머뭇거리는 아저씨를 보고 머뭇거리는 아저씨를 보고 손수레에 씻고 밖으로 손수레에 띄고 씻고 띄고 밖으로 손수레에 씻고 밖으로 손수레에 씻고 밖으로 손수레로 손수레에 씻고 hase 닭 손수레에 씻고 서서 손수레에 찹hey 손수레 손수레 teach 손수 Kons수레